한 번 듀엣 가요제, 본격 대결 시작해 보겠습니다. 남자친구 팀은 누구부터 출격을 할까요? 저희는 물론 지금 듀엣 가요제이긴 하지만 먼저 저희 팀 단결력으로 기선제압을 해보려고 합니다. 팀이 나오나요, 팀? 얘들아, 준비됐니? 예! 준비! 아, 준비가 됐네요. 뭐 저기는 양으로 승부를 하는 것 같은데 우린 딱 두 분! 김다현 양과 우리 유하야! 와, 이거 쪼다! 쎄다, 쎄다! 야, 이거 어렵다! 와, 질 수가 없어! 유하 너무 기가... 진짜 처음 봤거든요! 저도 많이 연예인 보는 거 같아서... 어느 팀부터 시작할까요? 저는 상공이 더 좋긴 하지만 삼촌들 괜찮으실까요? 오! 하고 싶다고 제안을 한 거예요! 그렇게 하세요. 유아이즈 먼들! 네! 그럼 여사 친팀 무대 군대해 주시죠! 파이팅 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 어우 너무 쉬웠다 유아 준비됐지? 아! 좋아요 사랑해 오! 예쁘다 너무 잘한다 어떻게 해 사랑하는 사람들 모두 함께 모였어 겨우께 춤을 춥시다 괴로운 이 슬픔이 모두 잊어버리고 이 순간에 노래 불러요 오! 호흡하는 문길 속에 사랑이 넘치고 그대와 같이 느껴보는 행복한 기분 지난 일은 신나지 말고 춤을 추어요 오! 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 사랑하는 연인을 서로 마주 보면서 행복하게 춤을 춥시다 슬픔에 여러분이 있을 뿐이 모두 잊어버리고 이 순간을 노래 불러요 다 같이 셋 넷 다 같이 넷 안 됐죠 compassion 너무 귀여워 너무 귀여워 오! 오호하는 눈길 속에 사랑이 넘치고 그대와 같이 느껴보는 행복한 기분 신나는 일은 신나는 말고 춤을 추어요 사랑하는 연인들 서로 마주 보면서 여웃게 춤을 춥시다 괴로운 네 슬픈 유목도 이제 아파리도 이 순간을 노래 불러요 이 순간을 노래 불러요 이 순간을 노래 불러요 이겼어! 이겼어! 벌써 이겼어! 어디 해보시지? 그냥 우리가 먼저 할 걸 그냥 기선제압을 당했는데? 이거 어떡해? 감사합니다 감사합니다 유아, 최고! 유아야! 연습을 언제 한 거야? 목소리 최대한 굵게 멋있겠다 손태진, 김다연 씨 두 분 준비한 무대는 어떤 무대죠? 저희는 안예은 가수님의 상사화 준비했습니다 노래 너무 세다 아, 센 거 준비하네 오늘 정말 좋은데 사랑이 왜 이리 고된가요? 이게 맞는가요? 나만 이런가요? 사랑이 왜 이리 고된가요? 고운 얼굴 한 번 못 보고서 이리 고된 얼굴 한 번 못 보고서 이리 고될 수 없는데 사랑이 왜 이리 아픈가요? 사랑이 왜 이리 아픈가요? 이게 맞는가요? 나만 이런가요? 나만 이런가요? 나만 한 번을 못 잡고서 이리 보낼 수는 없는데 다시 돌아올 수 없는 그 험한 길 위에 어찌하다 오르셨소 내가 가야만 했었던 그 험한 길 위에 그대가 왜 오르셨소 기다리다 봄이 오고 있는데 이리 나를 떠나오 긴 긴 겨울이 긴 긴 겨울이 모두 지났는데 왜 나를 떠나가오 나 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 기다리자 봄이 오고 있는데 이리 나를 떠나오 긴 긴 긴 겨울이 긴 긴 겨울이 모두 지났는데 긴 긴 겨울이 왜 나를 떠나가오 기다리자 봄이 오고 있는데 이리 나를 떠나오 긴 긴 겨울이 우리 모두 지났는데 우리 모두 지났는데 왜 나를 떠나가오 왜 나를 떠나가오 왜 나를 떠나가오 이거 또 올팀일 것 같은데? 이거 올팀일 것 같은데? 과연 손태진 킬러 정다한 씨는 오늘 3연승을 얻고 행복한 마음으로 귀가하실 수 있을지 듀엣 최장자 손태진 씨가 그 기운을 이어갈 수 있을지 바로 공개해 보도록 하겠습니다 감독님들의 선택 지금 바로 공개해 주세요 아 못 찍어야지 못할지 모르겠다 이거 진짜 모르겠어 궁금하긴 하네요 공개해 주세요 가자 여성 팀 팀의 올팀입니다 골킹이 많아요 너무 잘했어 봐봐요 골이잖아요 뭐야 어떡해 너무 잘해 기록이 깨졌습니다 이현승 기록이 너무 기분 좋아요 저는 기분이 좋은데 우리 식구분들 표정이 되게 무섭네요 선생님 죄송합니다 아이고 너무 죄송한데 여기 혹시 조명이 안 들어옵니까 왜 이렇게 우중충하죠 왜 이렇게 우중충 조명이 안 들어오나 왜 그러지 오늘 조금 그렇긴 하다 저기는 환한데요 그러네요 신기하네요 네 신기하네요 네 핑크색을 입길 잘했어 두 팀 다 고생하셨습니다 감사합니다 감사합니다 안녕했어요 잘했어 잘했어 너무 잘했어 야 놀자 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 하루 종일 놀 거야 신추고 싶은 사람 손들어 나처럼 흔들어 흔들어 왼쪽 사람도 오른쪽 사람도 한바탕 아파지게 놀자 신청도 전라도를 찍고서 평상도 강으로 가자 산으로 바다로 강으로 발도로 자꾸 웃음만 나와 여행을 떠나자 전국 방방곡곡 달려구자 볼거리 목걸이 찾아 인증샷 찍으러 출발 야 놀자 놀자 야 놀자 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 야 놀자 놀자 야 놀자 야 놀자 야 놀자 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 하루 종일 놀 거야 야 놀자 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 야 놀자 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 나처럼 흔들 사람 흔들어 밤이 새도록 날이 새도록 한마탐 턱 빠지게 놀자고 신청도 전라도를 찍고서 경상도 방도 가자 산으로 바다로 방으로 발도로 대한민국 최고야 여행을 떠나자 전부 방방 꼭꼭 달려보자고 꿀꺼리 먹거리 찾아 인증샷 찍으러 출발 야 놀자 놀자 야 놀자 야 놀자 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 우리 모두 야 놀자 놀자 야 놀자 야 놀자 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 하루 종일 놀 거야 우리들 surroundings La 놀자 Yea 놀자 놀자 야 놀자 놀자 야 놀자 놀자 놀 거야 우리들디 우리들이 야 놀자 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 assignments 놀꺼야 우리 둘이 우리 둘이 야 놀자 감사합니다